꽃잠, 김성규. 어미소는 막 태어난 새끼를 핥고 있었다. 먼지처럼 흩어지는 햇빛 속에 꽃밭에 누워 잠에 빠진 송아지. 혓바닥으로 핥아주면 마당을 뛰어다니는 바람 속에 구름 아래 누워 일어나지 않는 송아지. 혀에서 붉은 꽃필 때까지 어미소는 죽은 새끼를 핥고 있었다. 해설 안도현. 꽃잠의 사전적 풀이는 깊이 든 잠, 혹은 결혼한 신랑 신부가 처음으로 함께 자는 잠이다. 여기서 꽃잠의 의미는 태어나자마자 죽음을 맞는 송아지의 잠으로 연결되고, 그걸 안타까워하는 어미소의 안간힘으로 다시 전환된다. 사랑이라는 구태의연한 말에 꽃잠이라는 말을 입히고 싶다.